먹어야 돼, 그렇죠? 되게 무거워. 움직이는 게 없어요. 진짜 알만 있는 상태냐? 네. 이게 이제 오리털이거든요. 오리 가슴 솜털인데 이거를 지금 덮어놓고 간 거예요. 이걸 덕다운이라 그러죠. 구스다운이라든가 덕다운. 이 솜털을 이제 솜털 이불을 덮어놓고 나갔어요. 이해가 좀 안 나오는 사진 위에 있잖아요. 순간적으로 보는데 이걸 슬로우 비디오로 슬로우 모션으로 리플레이를 해서 그래요.